처음 보면 이시어드 포셔라는 것은 they try to grab my gi. 사기마이 두목을 잡으려고 그러면 two hands. 두 손으로 손목을 잡으면서 뜯었어요. I break his grip. 이제 그립을 뜯어가지고 넘길 거고요. Now it's open here for me. 이제 우리가 등을 잡으려고 그러거나 뭐 백을 들어가려고 그럴 때 사기마이 손을 이제 방패를 치웠어요, 그렇죠? I'm gonna take my knee shield out. 무릎을 빼면서 I'm gonna grab his belt. 몸에 올라오면서 벨트를 잡았어요. Okay, now I fall back. 이제 다시 누우면서 I get my knee shield back again. 다시 knee shield 이렇게 포지션을 잡았고요. Now I'm going to hip escape. 골반 빼기. And I'm gonna put in my butterfly hook. 훅을 넣었고 Now from here, I'm going to hip escape. 여기서 골반 빼기. This way, like hip slide under. 상마 몸 안쪽으로 앞으로 골반 빼기로 들어갈게요. I want to get my hips under his hips. 골반이 상마 골반 밑으로 들어갈 수 있으면 다리를 상마 몸을 실어 놓고. So I'm going to slide all the way. 골반 빼기 앞으로. Here. If I'm shallow. 만약에 here, 너무 골반이 상마 몸 밑으로 빠지지 않으면. It gets very hard to sweep. 이 다리가 되게 무거워요. 상마 몸무게를 움직이기가 되게 힘들어요. Okay, so I'm going to get under. 끝까지 안쪽으로 들어갈 수 있으면 좋고 이제 지금 보면. And I'm going to move if I don't feel comfortable. Just move a little bit. 최대한 깊게 들어갈 수 있으면 좋은데 만약에 끝까지 못 들어가면 조금씩 고치면서 이렇게 더 안쪽으로 골반 빼기 들어갈 수도 있고. I'm going to use my left leg. 이제 지금 왼쪽 다리가 훅으로 걸쳤잖아요. This one. Now from here, I'm going to pull and push. 다리를 차면서 손도 같이 벨트를 당겨주시고 상마 몸을 뒤로 넘길게요. 마음먹을 계속 잡아주세요. 생명이 올라가라고 그럴 때 생명 못 올라오게 계속 잡으면서 밀면서 and establish your side control. 몸을 따라가면서 사이드로 올라올게요. 다시 한번 보면 this is what we learned last week. 네. 지난주 배운 거예요. So again, we start knee shield. 그래서 knee shield 씌워가지고 생명이 두목을 잡을게요. He grabs. Two hands. 그리고 두 손을 잡아주시고 break and push. 뜯었으면 반대로 넘어가가지고 생명 손목을 밀게요. Open. 무릎을 풀리면서 몸이 올라오게 한꺼번에 쭉 올라오면서 벨트 잡아주시고. Grip the belt. If you can grip the belt deeper. Okay? 좀 더 깊게 잡아주시면 더 좋긴 좋아요. Fall back. 다시 누우면서. Knee shield. Knee shield 다시 붙여주시고. Hip escape. 골반 빼기. 훅 들어갈 수 있도록 버터플라이 붙여주시고. 골반 안쪽. 다음에 다리 차면서 벨트도 당겨주시고. Now up. 넘겼으면 손목을 쭉 밀어. I can take his back from here. 생각 도망가면 백팅으로 들어갈 수 있고. Or I just go to side. 아니면 그냥 사이드로 생각 넘겼으면 이렇게 수도 있고. Okay, so just do three times. 세 번씩 바꿔서 세 번씩 들어갈게요. Okay, guys, 하나, 둘, 셋. Dave tries to control my. 그립을 잡았어요. I'm gonna break. 아까 전처럼 똑같이 뜯어서 넘겨주시고. Okay, and I get my belt. 몸이 올라오면서 벨트 잡았어요. Okay, but now 이번에는 okay, let's I'm going to enter my butterfly guard. Let's first do that. 훅을 아까 전처럼 똑같이 잡아주시고. But now when I'm in my butterfly guard, he knows I want to sweep. 이번에는 근데 상대방이 지금 오른쪽 팔이 베이스가 없다고 알면서 어쩌면 요미를 품어 아이가? 나는 나지 않니? 상대방이 미리 디펜스 들어갈 수도 있어요. So he breaks this grip. 그래서 어쩌면 뭐 아니면 손목이 뜯겨질 수도 있고. Now I'm gonna let go of this hand and I'm gonna focus here. 그래서 어쨌든 뭐 손이 어떻게든지 빠져가지고 상대방의 베이스를 다시 잡았어요. 그렇죠? 그러면 우리가 수비 들어가려고 하면 상대방이 땅으로 붙일 수도 있고 이쪽으로 넘어갈 때 이쪽으로 베이스 잡을 수도 있고. Dave's reaction, he probably is going to try to smash. 어쩌면 사람들이 뭐 목을 누르는 사람도 있고 빠질 수 있으면 이렇게 빠지는 사람들도 많고. So I'm going to grip fight here. 그래서 이제 반대편을 잡아서 소싸움으로 들어갈게요. If he tries to put it under my head, 상대방이 목을 잡거나 머리 잡으려고 그러면 if he smashes me like this, 손목을 뭐 눕히는 사람들도 있고 it's very uncomfortable. 여기까지 나오면 사실 밑에 있는 사람이 좀 좋은 포지션 아니에요. So I'm going to block. 그래서 일단 머리 못 잡도록 계속 손싸움으로 들어갈 거고 and when I'm ready, I'm going to grab sweep. 스위브 들어갈 때는 손목을 잡아가지고 I'm going to punch across my body. 가능하면 끝까지 넘길 수 있으면 좋고 here. Don't try and push like this. 근데 손목을 이렇게 잡으면 뭔가 상대방의 손이 쉽게 빠질 수 있으니까 grip his sleeve 도복을 잡았으면 and push it in 안쪽으로 여기 상대방 내 몸 밑에 있는 사람 몸 반대편 이렇게 쭉 밀어주세요. Now he has no base here. 그러면 이제 이쪽 손도 마찬가지 이렇게 손을 죽일 수 있으면 상대방이 넘어가기 시작하면 베이스가 없어요.
Now I'm going to do the same thing, but I'm going to sweep this way. 똑같이 이제 훅을 사용하면서 앞으로 이렇게 돌릴게요. You can use both legs. 다리 같이 차도 되고 아니면 한쪽 다리는 땅으로 붙이면서 한 훅만 써도 되고. So again, make sure you're closer. Move a little bit more. 아니 필요하면 골반 좀 더 붙을 수 있을수록 좋고. And now you're going to 이제 쭉 다리 차면서 생각을 넘겨주시고. You don't have to elevate him high. 그렇게 높이 찰 필요는 없이. You're just rolling over. 골반 다리를 차면서 골반이 틀면 생마의 몸을 넘어갈 수 있도록. From here, I break the grip. I come up. 어쨌든 벨트를 잡았는데 싸우다 보니까. I enter my butterfly guard. He breaks. 상대방은 어떻게 팔을 뺐어요. We grip fight. I don't want him to get the. 일단 우리가 조심해야 되는 것은 목을 못 잡게, 머리를 못 잡게. Block. 처음은 막다가 grip and punch. 손목을 잡을 수 있으면 안쪽으로 이렇게 죽여주세요. 상대방의 손목을. Now we're just gonna roll. 이제 골반 틀면서 다리 차주시고. And from there, 올라와서 pass. 사이드 드라이브. Okay. Don't worry. Don't try and get him so high. 너무 다리를 승마 넘기 다리만 쓰는 게 아니라. It's just gonna make your leg tight. 다리를 차면서 옆으로. Just roll him over. 골반 옆으로 틀면서 승마 넘길게요. He has. I can't base. 여기에서 어차피 팔이 죽여져 있으니까. Yeah, so just roll me. Just roll. 만약에 다리를 안 찬다 해도 지금 팔을 베이스가 없으니까 굴러가면 상대방이 I'm trying to defend. I can't. 만약에 버틴다 해도 그러면 다리를 좀 더 차주시고 상대방이 넘어가면 올라올게. Okay, guys. 한번 해볼게요. Let's try that. 하나, 둘, 셋. So sometimes 어쩌면 우리가 여기 공격하려고 그럴 때 I'm going to try and smash. 머리를 잡으려고 할 때도 있어요. Hug. 만약에 머리가 잡혔으면 Because of my position, 지금 보면 위는 사람이 몸이 앞으로 압박을 많이 하고 있으니까. I make it easy for them to sweep me. 언제든지 우리가 훅을 걸칠 때 상대방이 몸이 이렇게 압박하면 다리가 되게 가벼워져요, 그렇죠? 우리가 뭐 왼쪽이 있는지 오른쪽이 있는지 상대방 몸을 움직이기가 좀 더 쉬울 수도 있어요. 그래서 만약 이쪽으로 갈 거면 다리 잡고서 상대방 돌렸으면 아까 전처럼 손목을 밀면서 올라오면서 사이드 잡을 수 있고. Okay, next. Sometimes the guy tries to. 그리고 두 번째로는 he tries to put his weight back this way. 어쩌면 상대방이 뒤로 엉덩이 뒤로 앉을 수도 있고. And he's going to put up this foot. 그리고 제가 지금 손을 베이스 안 잡히잖아요. 네, 무릎을 올리면 다리를 베이스를 어느 정도는 잡을 수도 있어요. When he does this, it makes it easier to move deeper. 그래서 이렇게 들어갈 때는 여기 바로 넘기려고 그러면 되게 무거운데 골반이 앞으로 더 안쪽으로 들어가려고 그러면. 상대방 몸 밑으로 빠지기가 좀 더 쉬울 수도 있어요. Just sweeping again that way, or just move deeper. 그래서 보면 스위프 들어가려고 할 때, 아 지금 좀 무거우면, let me just bring my hips up. Yep. 골반 더 안쪽으로 가면서 상대방 넘길 수도 있고, 이것도 같이 올라올 수도 있고. So when you guys to practice, 그래서 우리가 여기 들어갈 때, I want to do the first one like this. 첫 번째 스위프로 들어갈게요. So start. 어떻게 된지 아까 전처럼 똑같이 시작할 거면 니 쉬어다가 그립을 뜯으면서. 다리를 차면서 올라왔고 뒤로 어떻게든지 훅을 잡았으면 Now try and smash the guy. 위 있는 사람은 상대방 머리를 잡을게요. And then sweep. 그래서 첫 번째는 제일 기본적으로 그냥 차면 다리를 차면 상대방이 넘어갈 수 있고 And the next one. 두 번째는 reverse. 두 번째는 넘기려고 그러는데 상대방이 무릎을 세웠어요. 아, try and reverse. 아, 이제 지금 넘기려고 그러면 무거워요. 그리고 이쪽으로 갈 수는 없잖아요. 손이 있으니까 상대방이 베이스를 잡을 수 있고. 그래서 골반 더 깊게 골반 더 깊게 상대방 몸을 더 내 몸 위로 실을 수 있도록 다음에 다리 차면서 상대방 넘길 수 있으면 똑같이 손목을 밀면서 올라갈게요. Okay. So I want you guys to try that. Smash. 연습할게요. Into this one. 만약에 우리가 어쨌든 세팅을 들어왔는데 손을 어떻게 잡는지 따라서 상대방을 넘길게요. Yeah, then sweep this way. And again. 오른쪽 왼쪽 오른쪽 왼쪽. And he grips. 잡았으면 뜯어주고 넘겼으면 벨트. Sorry. Knee shield. 무릎. 골반 떼기 후. Yeah, he breaks it. 어쨌든 상대방이 빠졌으면 반대편 손. Grab this one. 잡으면서. Punch it in. 손을 죽였으면 앞으로 넘겨도 되고. So this way. 왼쪽 오른쪽 몇 번 섞으면서 들어갈게요.